저녁 일 마치고 밥 먹고 군불 떼면서 불멍입니다. 한참 타고 나니까 이제 숯불도 많이 생기고 또 거실 안에도 훈훈해졌습니다. 그리고 요 보면 고구마 뭐 생선이나 삼겹살을 구워 먹어도 거실 안에 냄새가 하나도 안 배입니다. 바깥 꿀뚝에서 그 연기를 뽑아내고 있기 때문에 지금 방금 웽 소리가 돌아가는데 보이진 않는데 이제 순환 모터에서 그 불 뗀 아궁이 챔버에 물이 뜨거워지니까 뜨거운 물을 순환시키고 있습니다. 그래서 이제 이 거실 바닥도 따뜻하고 좋습니다. 그래서 여기 앉아 있으면 시간 가는 줄도 모르고 몇 시간씩 앉아 있습니다. 이렇게 고구마도 바로 뒤집어 주면서 구워 먹고 뭐 갈 때는 삼겹살도 구워 먹고 또 뭐 커피나 녹차도 불멍 때리면서 한잔하고 합니다. 그래서 저는 이게 참 용도가 가장 큰 용도는 저희 어머니 방에 이제 그 군불을 지피는 거고, 그렇죠. 군불을 밖에서 떼지 않아도 되고, 또 그러고 지금 백난로라는 게 이렇게 보면 공간만 차지하고 현실성이 좀 떨어지는 것 같은데, 아궁이 겸 백난로, 지금 순환 모터 들어가는 소리가 보일러까지 되고, 그리고 이제 이 온수를 뽑았으면 씻고 또 아니면 그 부엌에 설거지 하고 할 때 이제 온수를 사용할 수 있습니다. 그래서 요 챔버 솥은 지금 11년째 사용하고 있네요. 집 지은 지가 그 정도 됐으니까 주철로 하면 안 됩니다. 녹물이 녹고 있어서 안 되고, 그 스텐으로 이중으로 만들었습니다. 그래서 아직도 물이 깨끗하고 뭐 큰 다른 걸 손댄 적이 없어요. 순환 모터가 한번 고장나서 바꾼 적은 있는데 이렇게 해놔놓으면 거실 안도 한동안 공기가 돌고 따뜻하고 좋습니다. 그리고 이제 다 끝나고 나면 문을 내리면 닫아두면 난방되고, 저 시골에서는 한번 사용해 볼 수도 있지 않을까, 저는 그렇게 생각하고, 저는 지금 이렇게 그 불멍 때리는 게 하루 일과 중 마지막 일입니다.